藤难诉魂呀，青雪藏不住风花。夜阑听芦花，风箫声魂断不拉。枯藤难诉魂呀，七月大夫人国花。黄叶白飞沙，难厮杀。上有谁在忽然间作诉？牵黄笑话早来风树可入。万丈的床上那一夜哭，城堡中弹动皇族的二叔。梦中3世外的军破匈奴，上阳边把恩采武力剑术。相遇他早三千军巨鹿，15年一统天下疆土。催他奔波